อความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณของพระพุทธ พระธรรม พระสงฆ์ บุญศีลบุญตานตี้ได้กระทำบำเพ็ญมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ได้มาปกปักฮักษาพระสงฆ์ครูบาอาจ๋ารย์ พระเณรเถรเจ้าผู้รับฟังรายก๋านทุกรูป มาปกปักฮักษาป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ตลอดเถิงพุทธบริษัททุกท่านทุกคน ขอหื้อได้มาบังเกิดมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคนทุกคน นานแสนนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลสหธรรมทั้งหลายได้ไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจหน้าตี้ก๋านงาน สิ่งแวดล้อม เปื้อนบ้านใก้เฮือนเคียงต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะ สัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มากู้เจ๊า เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มากู้เจ๊า 6 โมงเถิง 7 โมง ตี้จุดปฏิบัติการสถานีวิทยุชุมชน มูลนิธิบุญญาภรณ์ วัดโสภณาราม และตี้สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ แถมหลายตี้ตวยกั๋น ตี้กาดบริบูรณ์ก็มี แม่แจ่มก็มี อำเภอฝางก็มี อำเภอป๊าวก็มี อำเภอเมือง จังหวัดน่านก็มี เสียงนี้จะปรากฏขึ้นกับหูของปี้น้องตังหลาย ผู้เจริญในศีลในธรรมกู้เจ๊า กู้เจ๊า เพื่อนำมาประกอบก๋านเซาะว่าหากิ๋น ก๋านประกอบอาชีพ ก๋านตี้อยู่กับคน คนอยู่กับคนนี้จะต้องมีกฎ มีเก๋ณฑ์ มีจริยธรรม มีกำสั่งกำสอนเป๋นเครื่องบังคับ ถ้าบ่มีจริยธรรมแล้วจะอยู่กั๋นอย่างเบียดเบียนซึ่งกั๋นและกั๋น อย่างตี้เป๋นมากู้ครั้งกู้คราวนั้น บ่ถูกบ่ลงกั๋นพ่อง บ่ปอใจ๋กั๋นพ่อง อยู่ตี้ไหนเป๋นหมู่เป๋นหมู่ มองแต่ความบ่ดีของคนอื่น แล้วความบ่ดีของตั๋วบ่ได้มอง ลองสังเกตผ่อ คนเฮาถ้าอยู่นักเข้านักเข้า ชอบมองแต่ความบ่ดีของคนอื่น แล้วเอาไปวิพากษ์วิจารณ์ เป๋นสาเหตุ เป๋นมูลเหตุตี้จะทำหื้อเดือดร้อนในคณะนั้น หมู่นั้น สังคมนั้น ตุ๊ลุงเกยอบรมและสั่งสอนลูกศิษย์ลูกหาตี้อยู่ในวัด ต่างคนต่างมีป้อมีแม่ของใผของมัน ของครูบาอาจ๋ารย์ของใผของมัน และมีสิทธิตี้จะกึ๊ดตี้จะทำอะไรต่างๆ ได้ แต่ขอเมตต๋าหื้อเปิ้นตี้มาอยู่ตวยนั้น หื้อทำหน้าตี้ของตั๋วเอง เฮามาเฮียนก็ทำหน้าตี้ในก๋านเฮียน เฮามาปฏิบัติเปื้อจะหื้อหมดกิเลสก็ทำหน้าตี้ของตั๋วไป หรือมีหน้าตี้สั่งสอนลูกศิษย์ลูกหาก็ทำไป ขอเมตต๋าอย่างเดียว อยู่แล้วจะไปมองกั๋นในแง่บ่ดีบ่ดักแล้วเอามาวิพากษ์วิจารณ์กั๋น เรื่องความบ่ดีนี่เป๋นเรื่องส่วนตั๋วของใผของมัน เฮาจะมาปฏิบัติเหมือนเปิ้นก็บ่ได้ เถิงเอามาปฏิบัติได้มันก็บ่มีประโยชน์ เพราะฉะนั้น สังคมเฮา คนเฮาจะอยู่ด้วยก๋านมีจริยธรรม มีศีล มีธรรม ตุ๊ลุงจึงได้ออกมาประกาศธรรมะกู้เจ๊ากู้เจ๊า เป๋นตั๋วแทนของพระพุทธศาสนา ตี้พระพุทธเจ้าเปิ้นเกยกล่าวไว้ว่า บ่มีใผตี้จะมาเป๋นตั๋วแทนของพระพุทธเจ้าได้ สิ่งตี้เป๋นตั๋วแทนของเฮาตถาคตนั้น ก็คือพระธรรมและวินัย พระธรรมและวินัยจะอยู่ต่อไปได้ สังคมมีความสุข เพราะคนเฮาจ้วยกั๋น บุคคลตี้จ้วยกั๋นนั้นมีอยู่สี่เหล่า คือ นึ่ง ภิกษุ สอง ภิกษุณี สาม อุบาสก สี่ อุบาสิกา สี่คนนี้เต้านั้นตี้จะสืบสานพระธรรมกำสั่งสอนนำไปปฏิบัติได้ โลกจะอยู่อย่างสันติสุข อย่างสันติภาพ ไม่กึ๊ดว่าฆ่าฟันบั่นแตงกั๋น ฮบกั๋นไปฮบกั๋นมา จะมีความสุข กึ๊ดไปเต้าใดก็บ่มีประโยชน์ ยิ่งทำก็ยิ่งฮ้าย สิ่งตี้เป๋นประโยชน์ได้นั้นก็คือแต่ละคนมีคุณธรรม มีศีล มีธรรม มีจริยธรรม ผัวก็มีศีล มีธรรม เมียก็มีศีล มีธรรม ลูกเกิดมาก็มีศีล มีธรรม ป้อเมียแม่เมียมีศีล มีธรรม ป้อผัวแม่ผัวมีศีล มีธรรม ตุ๊เจ้ามีศีล มีธรรม ศรัทธามีศีล มีธรรม คนงานมีศีล มีธรรม หัวหน้าคนงานมีศีล มีธรรม เจ้าหนี้มีคุณธรรม ลูกหนี้มีคุณธรรม ต๋อนอั้นแล้วจะทำหื้อโลกเฮาอยู่อย่างสันติภาพ ถ้าไปหกฆ่าฟันบั่นแตงกั๋น ก๊าของเถื่อน อาวุธเถื่อน ยาเถื่อน ถ้ายังมีอยู่ เมื่อโลกเมื่ออย่างนี้ สันติภาพจะบ่เกิดขึ้นในโลก ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายตึงวันตึงวัน ขอหื้อต้านตังหลายตั้งอกตั้งใจ๋ฟังไปเรื่อยๆ แล้วเฮาจะได้ความฮู้ เฮาจะได้ปฏิบัติธรรม แล้วเฮาจะมีความสุข เพราะพระพุทธเจ้าค้นคว้าหาความตุ๊กข์แล้ว ค้นคว้าหาความดับตุ๊กข์แล้ว ฮู้จักหนตางตี้จะเกิดความตุ๊กข์ ฮู้จักหนตางตี้จะหื้อป๊นจากความตุ๊กข์ เปิ้นจึงนำมาเผยแพร่ หื้อแก่จาวบ้านจาวเมืองได้มีความสุข ก๋านตี้พระสงฆ์พระเจ้า กู้วัดกู้วา เตสนาธรรมกา เฝ้าวัดเฝ้าวาหื้อป้อออกแม่ออก เป๋นก๋านทะนุบำรุงพระพุทธศาสนา หื้อมันมั่นคงถาวรยิ่งๆ ขึ้น ต้านศรัทธานาบุญตังหลาย บางคนวิตก กั๋วว่าพระพุทธศาสนานี้จะเสื่อมทรามลงไป จะบ่มีใผเคารพนับถือ ขอหื้อต้านตังหลายอย่าไปวิตก บ่ต้องไปกึ๊ดอะหยังมันนัก ทุกอย่างมันเจริญรุ่งเรืองขึ้น ศาสนานี้เปิ้นแบ่งไว้อยู่สี่อย่าง นึ่ง วัดวาอาราม ไปผ่อวัดใดบ่าเดี่ยวนี้สะอาดสะอ้าน ในวัดในวา บ่ได้เอาหญ้าเอาก๋ง มีก้าตั๋วหนอนก้า เทคอนกรีตก้า อันนี้เรียกว่าศาสนวัตถุ สอง พระสงฆ์พระเจ้าเปิ้นก็ปรับปรุงตั๋วเก่าดีขึ้น เฮียนอภิธรรม เฮียนนักธรรม เฮียนบาลี จ๋นมีมหาปริญญา สอบได้มีกั๋นจ๋ำนวนมาก แต่ฮู้สึกว่าอย่างวัดตี้ตุ๊ลุงอยู่ตึงวันตึงวันนี้ สิ่งตี้บ่เกิดก็เกิดขึ้น คือมีมหาปริญญา มีอภิธรรมบัณฑิต นักปราชญ์ในทางพระอภิธรรมพร้อมเสมอตี้จะตอบกำถามของปี้น้องตังหลาย อันนี้เรียกว่าศาสนบุคคล ตุ๊เจ้าจบปริญญาตรี โท เอก เป๋นด็อกเตอร์กั๋นก็จ๋ำนวนมาก ด้านศาสนธรรมกำสั่งสอน ออกประกาศกั๋นตางสถานีวิทยุ ตางเสียงต๋ามสาย กู้เจ๊ากู้เจ๊า เปื้อหื้อคนเฮานั้นได้นำเอาธรรมะไปใจ๊ เรื่องอาหารก๋านกิ๋น ก๋านอยู่ ก๋านไป ก๋านมา ก๋านนุ่ง ก๋านย้อง เมืองไทยเฮานี้บ่เดือดร้อนหยังสักอย่าง ตี้เฮาเดือดร้อนก็เพราะคนบ่ฮู้ศีล บ่ฮู้ธรรม แล้วยังบ่ปอจักนำหื้อคนไปในตางตี้บ่ดีแถม ทำหื้อมันเดือดร้อน บึดแก๊งนึ่ง ก๊กนึ่ง เกิดขึ้นมาอยู่เรื่อยๆ เปิ้นรณรงค์กั๋นงดเหล้ากลางพรรษา เหมือนกับยุยงปลุกปั่นหื้อกิ๋นนักขึ้น จ๋นปอผิดปอเถียงกั๋น ได้อ่านหนังสือพิมพ์ฉบับนึ่ง ไปผ่อทีวีตวย กิ๋นเหล้าตวย ไปหันเปิ้นเอามีด เอามีดกระบี่เนี่ย มีดลืนเข้าในต๊อง เมาเหล้าได้ตี้แล้วก็เฮียนเปิ้น เอาเหล็กโกนพ่อง เอาใบมีดโกนพ่อง เอาหยังทำลายอย่างลืนเข้าในต๊อง สัก 30 นาทีเดือดร้อนเจ็บต๊อง ดิ้นไปดิ้นมา นำไปหาโรงพยาบาล ปรากฏว่าเอกซเรย์ผ่อมีเหล็กอยู่ในหั้นจ๋ำนวนมาก เอาเข้าผ่าตัดเป๋นเวลาเถิง 4 ชั่วโมง เจ้นจะหายจะมายแควนขึ้นมา เพราะเหตุว่าเหล้าเป๋นเหตุหื้อสร้างความเดือดร้อน บ่มีกำกึ๊ดกำล่ำ เป๋นไส้เป๋นปุ๋มเป๋นต๊องได้จากป้อจากแม่มาทะนุถนอม กั๋วมันลุมันเสีย ซ้ำเอาของแข็งๆ เข้าไปใส่เปิ้น หมู่นี้เป๋นต้น เพราะเหตุว่าบ่ชอบฟังธรรมตวย บ่ชอบปฏิบัติตวยเลย พอเดือดร้อนขึ้นมาก็เดือดร้อนว่าขอความเป๋นธรรม ความเป๋นธรรมตี้ไหนจะหื้อตั๋ว วันนี้ตุ๊ลุงจะได้จบเรื่องของจริยธรรมป้อบ้านแม่บ้านเหียกำ มี 10 ข้อ แล้วจะได้เอาธรรมตี้เกี่ยวกับเหตุตี้ทำหื้อเดือดร้อนในอนาคตของคนเฮา แถม 10 ข้อมาเสนอหื้อปี้น้องตังหลายฟัง อันนี้ธรรมเปิ้นบอกไว้เป๋นหมวดเป๋นหมวด หื้อเฮาได้นำไปปฏิบัติ เฮากั๋วว่าอนาคตของเฮาจะเดือดร้อนนั้น เพราะเหตุมีทำหื้อความเดือดร้อนอยู่ 10 ข้อด้วยกั๋น นึ่ง บ่แสวงหาทรัพย์เมื่อยามหนุ่ม สอง บ่ได้ศึกษาศิลปะวิชาเมื่อยามเป๋นเด็ก สาม ชอบคดโกง สี่ ชอบฆ่าสัตว์ตัดจีวิตหยาบช้าทารุณ ห้า ชอบเป๋นจู๊กับเปิ้น ผัวเปิ้นเมียเปิ้น หก เป๋นคนตระหนี่ เจ็ด เป๋นคนบ่เลี้ยงป้อบ่เลี้ยงแม่ แปด บ่ทำต๋ามโอวาทของป้อของแม่ เก้า บ่เข้าใก้สมณพราหมณ์ผู้มีศีล ผู้มีความฮู้ 10 บ่ประพฤติสุจริตธรรม บ่เข้าใก้สัตบุรุษ 10 ข้อตวยกั๋น ตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านสาธุชนตังหลาย บ่ว่าจะเป๋นป้อก๊าพาณิชย์ เป๋นเกษตร เยียะไฮ่ไถนา เป๋นลูกจ้างเปิ้น เป๋นหัวหน้าคน เป๋นผู้ปกครองคน เป๋นตุ๊เจ้าพนาย เป๋นป้อจายแม่ญิง เป๋นตำรวจ เป๋นทหาร เป๋นครูบาอาจ๋ารย์ ตี้สั่งสอนนักศึกษาตังหลาย ถ้าตั้งใจ๋ฟังแล้ว เฮาจะได้ขยัน จะได้ทำงานลงมือปฏิบัติตั้งแต่วันนี้เป๋นต้นไป เพราะทุกคนปรารถนาอยากจะหื้ออนาคตเจริญรุ่งเรืองต่อไป นักกว่าเต้าตี้เฮาอยู่ตึงวันตึงวันนี้ อาจจะต้องมีคุณธรรม แล้วเฮาจะได้นำธรรมนำไปปฏิบัติ ข้อตี้นึ่งว่า บ่แสวงหาทรัพย์ต๋อนตี้เป๋นหนุ่มเป๋นก๋ำ อันนี้เป๋นข้อแรก ใผมีปากก๋า ใผมีสมุดบันทึกไว้เหียเน่อ เหตุตี้ทำหื้ออนาคตไม่เจริญก็ดี หรือจะว่าง่ายๆ ว่า เหตุตี้ทำหื้อเดือดร้อนในภายหลัง มีอยู่ 10 อย่าง ต๋ามตี้ได้นำมาเสนอนั้น ข้อแรก เมื่อเฮายังหนุ่มก๋ำลำไม้ ทำมีก๋ำลังแฮงอยู่ มีมันสมองดีอยู่ แล้วก็จะทำก๋านทำงานได้กู้อย่าง แต่เฮาบ่ขยัน บ่หมั่นบ่เพียร บ่พยายามเซาะหาเงินหาทอง กิ๋นกิ๋น อยู่อยู่ ทุกวันทุกวัน เฮาสังเกตผ่อเปิ้น มีมือ 10 นิ้วเหมือนกั๋น มีตี๋น 10 นิ้ว มีหูสองข้าง มีต๋าสองข้าง มีมันสมองเหมือนกั๋น แต่ทำไมเปิ้นตึงเจริญรุ่งเรือง อนาคตเปิ้นก็บ่เดือดร้อน ปัจจุบันก็บ่เดือดร้อน แต่ทำไมเฮาจึงเป๋นจื้ออี้ แน่นอน อนาคตต่อไปข้างหน้า ย่อมจะมีอันเป๋นไปต่างๆ นานา เหมือนกับเฮาบ่ปลูกต้นไม้ เมื่อบ่ปลูกมัน เฮาก็บ่ได้กิ๋นหยังของมัน เมื่อเฮาปลูกมัน เฮาก็ได้กิ๋นหน่วยมัน ได้อาศัยต้น ได้อาศัยใบ ฉันใดก็ฉันนั้น ยามเมื่อหนุ่มเมื่อกำเป๋นจังหวะ เป๋นโอกาสอันดีของเฮา ตี้จะต้องฮิหาก๊าขาย ใจ๊ก๋ำลังก๋าย ใจ๊ก๋ำลังมันสมอง เต้าตี้มีอยู่ อนาคตของเฮานั้น มันบ่อยู่แต่วันพูกวันฮือ จะอยู่แถมไก๋อยู่ เปื้อหื้อความเจริญรุ่งเรืองเกิดขึ้นในอนาคต ความบ่เสื่อมบ่เสียเกิดขึ้นในอนาคต ขอหื้อตั้งหน้าตั้งต๋าทำก๋านทำงานไป คนเฮานี้ทำงานด้วยหลายอย่างด้วยกั๋น นึ่ง ออกก๋ำลังก๋าย บกไฮ่ใส่สวน ทำไฮ่ทำนา เลี้ยงสัตว์ เลี้ยงป๋า เลี้ยงเป็ด เลี้ยงไก่ หมู่นี้ใจ๊ก๋ำลังตางก๋ายหมด เฮาจะอยู่บ่ดายบ่ได้ จะต้องทำ ต้องใจ๊มัน นอกจากก๋ำลังตางก๋ายแล้วก็ตางมันสมอง คือมีความกึ๊ดตี้จะหื้อมันเจริญรุ่งเรืองขึ้น กึ๊ดสะปะสะปืน นอกจากตางมันสมองแล้วก็ตางปาก ตางวาจ๋า บางคนบ่ฮิบ่หาหยัง นั่งอยู่ต๋ามต้นไม้ ต๋ามฮิมโบสถ์ ดูหมอดูเมื่อ อาศัยกำปากของตั๋วเองเป๋นเครื่องเลี้ยงชีวิต หมู่นี้รายได้มันบ่แน่บ่นอน เรื่องเศรษฐกิจต่างๆ นั้น มันอยู่ในตี้พระพุทธศาสนานี้หมด ขอหื้อเฮาหมั่นเฮาขยัน แล้วใจ๊มันสมองตวย บางคนเป๋นคนต๊ายรถตั้งแต่เมื่ออายุ 10 ป๋าย จ๋น 40 ป๋าย ก็ยังเป๋นคนต๊ายรถเต้าบ่าเดี่ยว บ่กระเถิบ บ่ขยับขยายขึ้น ทำงานกับใจ๊ก๋ำลังก๋ายอย่างเดียว ตังมันสมองบ่ใจ๊ แตนตี้จะได้ขับรถขับลาตวยเปิ้น เพราะเงินเดือนเพิ่มขึ้น อยู่อย่างเก่าเต้าเก่า บางคนติ้วปูนหื้อเปิ้น ไปเยียะก๋านตวยเปิ้น เต้าบ่าเดี่ยว 30-40 ปี๋ละ ก็ยังติ้วปูนอยู่ คือทำงานกับร่างก๋าย ตางสมองบ่ทำ เพราะฉะนั้น ขอหื้อเฮาได้กึ๊ดอยู่ตลอดเวลาว่า เมื่อเฮายามหนุ่มยามก๋ำมีก๋ำลัง ก๋ำลังแรง ปุ้งแฮงแตงเข้า หื้อพยายามทำเมื่อเฒ่าเมื่อแก่ หื้อพยายามทำเมื่อหนุ่มเมื่อก๋ำ จะไปขี้คร้าน จะไปอ้างหนาวนัก ฮ้อนนัก เย็นไปแล้วเยียะก๋านได้น้อยเดียวอย่างหมู่นี้ อนาคตจะบ่สดใส บ่เจริญรุ่งเรือง นอกจากนั้นยังมีแถมกลุ่มนึ่ง กลุ่มตี้สร้างความเดือดร้อนหื้อตั๋วเอง กับป้อกับแม่ กับป้ออุ๊ยแม่อุ๊ย กับสังคม วันวันนึ่ง กุมกะเอากั๋นไปผสุมจุมนุมกั๋นต๋ามร้านเหล้าร้านยา กิ๋นแล้วจิตใจ๋ฮึกเหิม เซาะมีดเซาะมวยไปไล่ฟันคน อันนี้อนาคตมันจะไปบ่ไก๋ เฮาจะดูอย่างสิงสาราสัตว์ เป๋นควายเป๋นงัวนี่ อนาคตไปบ่ไก๋ บ่สักกี่วันก็จะเป๋นจิ๊น เป๋นเนื้อ เอาหื้อคนได้กิ๋น อนาคตของเปิ้นเป๋นอย่างอั้น แต่ว่าคนเฮานี้ มันบ่ใจ้เหมือนกับสิงสาราสัตว์ เป๋นสัตว์ตี้ประเสริฐ เฮาควรจะทำก๋านทำงานเมื่อหนุ่มเมื่อกำ ฮ่ำเฮียนศึกษาศิลปะวิทยาต่างๆ ตี้มันสมองเฮาจะฮับได้ คนตี้ร่ำรวยมั่งมีสีสุข ตึงวันตึงวันนี้ลองสังเกตผ่อ เปิ้นเยียะก๋าน เปิ้นบ่ขี้คร้าน เยียะก๋านเข้า เยียะก๋านเข้า มีลูกมีเต้าก็สืบสานตวยแถม เจริญรุ่งเรืองขึ้นอยู่เรื่อยๆ อันนี้เพราะเปิ้นเยียะก๋านเมื่อยามหนุ่มยามกำ แต่ไปเยียะก๋านอย่างเดียว บ่มีมันสมองจ้วย เดือดร้อนกั๋น อย่างเกษตรกรรม อะหยังตี้เป๋นมาเนี่ย พอปุ๊ดตื่น ล่นไปหารัฐบาล หื้อรัฐบาลจ้วยปลดหนี้ปลดสิน หมู่นี้เป๋นต้น เพราะว่าทำงานกับก๋ำลัง บ่อาศัยมันสมอง เป๋นคนต๋ายรถเต้าๆ เป๋นคนติ้วปูนเต้าๆ บ่ยอมจะเป๋นนายช่างตวยเปิ้นสักเตื้อ บ่ได้คำนวณว่าปูนเต้าใด ทรายเต้าใด ตารางเมตรแล้วมันจะต้องใจ๊ปูน ใจ๊หิน ใจ๊ทรายเต้าใด บ่ได้ใจ๊มันสมองเยียะไปเรื่อยๆ เพราะฉะนั้นชีวิตจะก้าวหน้าก้าวต๋า ก็จะต้องมีมันสมองทำงานตวย ขายผ้าแคบก็ขายผ้าแคบ ลวดแล้งลวดวาสา บ่เอาหยังมาขายสักเตื้อ อันเนี้ยความเจริญมันย่อมบ่เกิดขึ้น อนาคตจะบ่ใค่สดใสเต้าใด ตุ๊ลุงไปตี้ไหนตุ๊ลุงจั้งสังเกต เตื้อไปตางเจียงฮายนี่กา ไปตางลำปางนี่กา หน้าเห็ดก็ขายก้าเห็ดเต้านั้นน่ะ อย่างอื่นบ่ขายหยังแล้ว หน้าข้าวสาลีก็ขายก้าข้าวสาลีนึ่ง หน้าพุทราบ่าตันเม็ดใหญ่ก็ขายก้าบ่าตันเม็ดใหญ่ ขายอย่างเดียว อย่างอื่นบ่ขายแล้ว อันนี้คือใจ๊ก๋ำลังก้ากายอย่างเดียว มันสมองบ่ใจ๊ ถ้าเฮาไปเจื้ออั้น ขายน้ำเปล่าพ่อง ขายน้ำขวดพ่อง ตี้เป๋นสีเป๋นสี ขายอะหยังพ่อง เอาไปแปะแมะตวยหั้น ก๋ำไรตังใดก็ได้ ขายข้าวสาลีก็ได้ก๋ำไร ขายข้าวโพดก็ได้ก๋ำไร ยังบ่ปอขายน้ำดำ น้ำแดง น้ำแข็ง น้ำเย็นตวยแถม ก็จะได้ก๋ำไรนั้นตวยแถม เอาเปาะเอาไปฮอมกั๋น เหมือนกับปลวกแป๋งจอมปลวกน้อยๆ เมื่อหัวที เมินเข้าเมินเข้ามันก็ใหญ่หน้าก้าบานไป พระสงฆ์สามเณร ตลอดเถิงลูกหลานเหลนอยู่ตางบ้าน ออกก๋ำลังก๋ายพ่อง เยียะก๋านจ้วยป้อจ้วยแม่พ่อง มันตึงล้นตี๋นล้นมืออยู่หั้นแล้ว ตึงวันนี้ ซักผ้ากา ล้างถ้วยกา ก๋านทำนั้นมันบ่ใจ้ทำเปื้อหื้อผ้าหมด ถ้วยสะอาดอย่างเดียว มันเป๋นก๋านฝึกหัดเยียะก๋านไปในตั๋ว ต๋ามประวัติต่างๆ ตี้คนเปิ้นเจริญรุ่งเรืองมา คือเยียะก๋านเมื่อยังหนุ่มยังก๋ำ มันสมองก็บ่เครียดบ่กึ๊ดหยังนัก จ๋ำได้ดี ทำก๋านทำงานก็บ่อิดบ่หิว เปิ้นยังปิดหื้อแถมก่อนว่าวันเสาร์กับวันติ๊ด บางตี้อย่างป่าเมี่ยงเกียงดงนี่ เปิ้นปิดวันศีล หื้อคนได้ย้างวันพระ แล้วหื้อคนได้ไปวัดไปวา แต่แล้วเป๋นตี้น่าเสียดาย เอากั๋นไปล่าสัตว์ เอาไปยิงกวางยิงฟานในแพะในป่า เอาเวลาปิดเข้าวัดเข้าวา เอาไปทำบาปทำกรรม นั่งรวมกั๋นเป๋นหมู่เป๋นหมู่ เล่นไพ่ เล่นไฮโล เล่นก๋านพนัน นั่งรวมกั๋นเป๋นหมู่เป๋นหมู่ กิ๋นเหล้ากิ๋นยากั๋น ซึ่งเวลาตี้ว่างจากก๋านทำก๋านทำงาน แทนตี้จะเอาไปใจ๊อย่างอื่นบ่ใจ๊แล้ว พอไปเก็บเมี่ยงเข้าบ้านมา ได้เมี่ยงมาห่อเดียว เงินทองก็บ่ได้ตวยเปิ้น ไปเสียเวล่ำเสียเวลา ตี้นำเอามาเตสน์หื้อฟัง เสนอหื้อฟังนี้ เปื้อจะหื้อคนเฮาขันน็อตตั๋วเอง หื้อมันเข้มแข็งขึ้น อย่าไปอยู่บ่ดอกบ่ดาย บ่ว่าป้อจาย บ่ว่าแม่ญิง ตุ๊เจ้าพนาย เมื่อยังหนุ่มยังก๋ำขยัน เซาะหาเงินหาทองไว้ ฟั่งใจ๊จ่ายสุรุ่ยสุร่ายเตื้อ เอาธรรมเป๋นตี้จั้งตี้เปิ้งเหียก่อน จะไปเอาหน้าเอาต๋าเป๋นตี้จั้งตี้เปิ้งเตื้อ บางคนก็ได้เงินมาแต๊ บ่ได้ไว้ ไปดาวน์รถเครื่อง ดาวน์รถยนต์ ดาวน์ตู้เย็น ดาวน์พัดลม นอนเมื่อคืนฮ้อนบ่ม่วน ติดแอร์ตวยแถม สารพัดอย่าง อันนี้ก็เถิงจะขยันเต้าใดก็บ่มีความหมาย จะเดือดร้อนไปเรื่อยๆ เหมือนมอดกัดกิ๋นไม้ กิ๋นไป กิ๋นไป กิ๋นไปจ๋นปอ ผดหล่ายปุ้น ผดหล่ายเป๊ จ๋นบ่มีตี้อยู่ตี้อาศัย หลักของความขยันนี้ นอกจากขยันแล้ว จะต้องเป๋นคนเก็บหอมรอมริบ บ่ใจ๊จ่ายสุรุ่ยสุร่าย หื้อคบกับคนดี ปาหื้อเฮานี้เจริญรุ่งเรืองในวันข้างหน้า เซาะหาวิชาความฮู้ นักเรียนพอเลิกแล้ว เปิ้นเข้าห้องสมุด แสวงหาความฮู้นอกห้องเรียนตวยแถม สะสมกำฮู้ขึ้น ซึ่งเฮาจะหันว่า บ่าเดี่ยวนี้พระครูก็ดี ครูบาอาจ๋ารย์ก็ดี ฉะฉาน เก่ง ตอบปัญหาจาวบ้านได้เก่งมาก บ่ใจ้ฮู้จากต๊องแม่ออกมา ต้องแสวงหาความฮู้ อยู่ในวัดหลวกไปคนอย่าง ฮู้ไปคนอย่าง เพราะแต่ละคนแสวงหาความฮู้ไปคนอย่าง คนอย่าง บ่เหมือนกั๋น ดังนี้เป๋นต้น จึงขอเจิญจวน มวลป้อแม่ปี้น้องตังหลาย ถ้าใผใค่หื้ออนาคตเจริญรุ่งเรือง ข้อแรกเนี่ย หื้อหมั่นเยียะเวียกเยียะก๋านเมื่อยามหนุ่มยามก๋ำ ปุ้งแฮงแตงเข้า อย่าไปขี้คร้าน จะไปอยู่เลอะเลอะเหลิงเหลิงอยู่บ่ดาย บ่ว่าป้อจาย บ่ว่าแม่ญิง คนจาอี้บ่เยียะเวียกเยียะก๋าน บ่หมั่นบ่ขยัน จะได้ผัวก็ได้ผัวอย่างเดียวกั๋นนะ ได้เมียก็จะได้เมียอย่างเดียวกั๋นนั้นละ ลูกเกิดออกมาแถมซ้ำฮ้าย เลือดป้อเลือดแม่ผสมกั๋น หมอนึ่งขี้คร้าน หมอนึ่งตั้งอยู่ในอบายมุข กิ๋นเหล้าเล่นไพ่ คบคนบ่ดีเข้าบ้านเข้าจองมา ลูกเกิดออกมาเลือดสองเลือดบวกกั๋น จะได้พันธุ์ตี้บ่ดีขึ้นมา เฮาปลูกต้นไม้ เฮาก็ต้องก๋านหน่วยมันใหญ่ๆ เปิ้นบ่ใจ้นับได้นับเอามาปลูก เซาะหาพันธุ์มันก่อน เซาะหาพันธุ์มันดีๆ มันหน่วยดก มันหวาน มันกรอบ เอาหมู่นั้นมาปลูกแล้วมันบ่เสียตี้ดิน บ่เสียน้ำ บ่เสียปุ๋ย บ่เสียเวลาคนตี้ปลูก เฮานับได้นับปลูกไปเลย เอาเจื๊อตี้บ่ดีมาปลูก มันก็จะได้ผลตี้บ่ดี อุปมาฉันใด ในพระพุทธศาสนาเปิ้นก็สอนคนจาอั้น จะไปใจ๋ง่าย จะไปกิ๋นง่ายใจ๋อวย จะไปคบคนบ่ดี อย่าไปเล่นก๋านพนัน ซึ่งมันเป๋นอบายมุข บางคนเล่นมาตั้งแต่อายุ 10 ป๋ายแล้ว จ๋นตะฮอดบ่าเดี่ยว 60 70 ก็บ่ยั้งสักเตื้อ เล่นอยู่ เล่นก็บ่ใจ้เล่นน้อยๆ เล่นนักตวยแถม จกหนักสตางค์ออกมา เอาใบ 20 ฮอมกัณฑ์เทศน์ เอาใบ 100 ไปซื้อหวย อันใดจะได้บุญเหลืออันใด เปื้อหวยกวดมาบ่ถูก แล้ว 20 นั้นก็ยังเป๋นหลักเป๋นฐานเอาทำบุญอยู่ อันเนี้ยคนเฮามันกึ๊ดผิด ยามหนุ่มยามก๋ำนี้ หมั่นขยันเน่อ จะไปขี้เกียจขี้คร้าน คนมีความฮู้นักก็เพราะว่าได้ศึกษาเล่าเรียน มาแต่ยามหนุ่มยามก๋ำ ใผมีกระดาษ ใผมีปากกา จดไว้หั้นเน่อ ความหวังในอนาคต ต้องหมั่นศึกษาเล่าเรียน ตุ๊ลุงจะได้นำเอามาบรรยายเตื้อข้อเตื้อข้อ เปื้อหื้อป้อแม่ปี้น้องตังหลายหวังความเจริญในอนาคต ขนาดตุ๊ลุงนี่ 70 กว่าปี๋แล้ว ยังมีความหวังอยู่ในอนาคต ซึ่งบ่ใจ้ความหวังของตั๋วเองก็ต๋าม แต่เป๋นความหวังว่า วัดนี้จะต้องเจริญรุ่งเรืองแน่นอน เพราะว่าตุ๊เจ้าจะได้สืบสาย สืบประเพณี สืบวัฒนธรรม สืบปฏิปทาตี้เฮาสร้างไว้ หื้อมันเจริญรุ่งเรืองขึ้น มีหวังแน่นอน เพราะว่าลูกศิษย์ลูกหาตี้ไปศึกษาเล่าเรียน เป๋นมหาเปรียญก็มี จบปริญญาตรี ปริญญาโทก็มี ก๋ำลังทำอยู่ก็มี วัดวาศาสนาก็สร้างไว้แล้ว อาคารอย่างต่างๆ เพราะเฮาสร้างไว้เมื่อเฮาหนุ่มเฮากำ อาทิเช่น โฮงเฮียนพระพุทธศาสนาวันอาทิตย์ เฮาก็ตั้ง มีเต้าใดสอนไปเต้าอั้น สอง เปิ้นใค่เฮียนก๋านศึกษานอกโฮงเฮียน ก็หื้อสถานตี้เปิ้น จัดโต๊ะจัดตั่งเอาคนเดียว มีไว้หื้อเรียบร้อย สาม นักธรรม เฮาก็เอารุ่นปี้สอนรุ่นน้อง โดยบ่หวัง ระวังกัณโฑ บ่หวังเงินเดือนเงินดาวหยัง สาม บาลี เฮาก็สอนกั๋น สี่ อภิธรรม บ่ได้สอนเป๋น 20 30 เป๋น 100 200 อย่างเปิ้น สอนเนี่ยกำ 10 10 ป๋าย สี่คนห้าคน แบบเศรษฐกิจพอเพียง แล้วตั้งโครงก๋านไว้ เช่น คนตุ๊กข์คนยากต๋ายบ่มีร่อง โอ้ เฮาก็ทำไว้ จวนปี้น้องตังหลาย บริจาคจ้วยกั๋น แล้วเอามาทำหื้อคนตุ๊กข์คนยาก นอกจากนั้น โครงก๋านไถ่ถอนจีวิตสัตว์กา โครงก๋านเอาเสื้อผ้าตี้เปิ้นบ่ใจ๊แล้ว เอาไปหื้อคนตี้ต้องก๋านใจ๊ โครงก๋านบริก๋านตังนั้น เฮาจึงมีความอุ่นอกอุ่นใจ๋ว่าอนาคตวัดเฮาจะเจริญแน่นอน หมู่นี้เป๋นต้น ป้อแม่ปี้น้องลูกหลานเหลนเกียมตั๋วไว้เหียเน่อ เยียะก๋านเยียะงานเมื่อยังหนุ่มยังก๋ำ บ่ใจ้ว่าเยียะก๋านอย่างเดียว ต้องมีความกึ๊ดความหันตวย อันนี้วันนี้จะฝากไว้เต้าอี้ก่อน ใผตี้ยังบ่ลุกเตื้อก็ลุกเหียเน่อ บ่าเดี่ยวนี้มัน โอ้ 6 โมงกับ 40 นาทีละ อู้ไปอู้ไปก็ม่วนไปม่วนไป ใผยังบ่ลุกก็ลุกเหียเน่อ เตรียมตั๋วศึกษาเล่าเรียน ฮิหาก๊าขาย เมื่อยังมีก๋ำลัง เมื่อหนุ่มเมื่อกำ อย่าไปอยู่บ่ดาย ตุ๊ลุงมีกำตี้บ่ดีอยู่บ่ดาย เอามีนัก สักวันนึ่งจะเอามาบอกหื้อปี้น้องตังหลาย จะไปอยู่บ่ดาย จะไปอายเจ้า จะไปอายหื้อเจ้าหมู่ อย่าอยู่บ่ดาย อย่างโหหลายอย่าง มันจดไว้แล้วยังบ่ได้เอามาอู้เตื้อ อย่าอายเจ้าหมู่ อย่ากิ๋นของสงฆ์ อะหยังหมู่เนี้ย มีแถมจัดนัก ลุกเน่อ ใผตี้ยังบ่ลุก ลุกเหียเน่อ เออ ลุกเยียะเวียกเยียะก๋าน ดังไฟนึ่งข้าวหุงแก๋ง ขอแสดงความยินดีขอบคุณกับสถานีวิทยุต่างๆ ตี้ดึงเอา 6 โมงเถิง 7 โมงตี้ตุ๊ลุงได้นำเอาธรรมะมาฝากฝังศรัทธานาบุญตังหลาย เอาไปกระจาย แผ่กระจาย มีหลายตี้หลายตาง ขอขอบคุณอนุโมทนาตวย และขออนุโมทนากับโยมผู้บริจาค บริจาคระฆัง กับอะหยังโหแถมหลายอย่างไว้หื้อตี้ศูนย์พุทธศาสนา บ้านหมู่ 3 ต๋ำบลสันผีเสื้อ อำเภอเมือง ตี้เปิ้นได้เอาตี้ดินมันงอกออกไปเป๋นพุทธมณฑล เป๋นเศรษฐกิจผลิตสินค้าโอท็อป แตนตี้จะเอาไปอย่างอื่น หื้อขายหื้อนายทุนพ่องอะหยังพ่อง จาวบ้านจาวจอง ป้อหลวงก๋ำนัน อบต. เปิ้นหันความดีซึ่งกั๋นและกั๋น ก็ตั้งเป๋นศูนย์ศิลปาชีพ ศูนย์ฝึก ใผมีจิตศรัทธา ใค่บริจาคอะหยังเข้าศูนย์ ก็เจิญไปได้เน่อ ยังต้องก๋านแถมหลายอย่างอยู่ บ่าเดี่ยวนี้มีป้อออกแม่ออกได้ไปบริจาคพ่องแล้ว และแถมรายนึ่งก็จะบริจาคระฆังกับโต๊ะหมู่ปู๋จา ด้านดอยสุเทพ ตุ๊ลุงได้ไปขอกับต้านเจ้าคุณ เจ้าคุณเปิ้นก็มอบระฆังหื้อใบนึ่ง เอาไปแขวนไว้ตี้หน้าพระพุทธรูปปาง พระพุทธรูปปางหื้อปอน ใผใค่อยู่ดีมีสุข ใค่ขอความสุขอะหยังก็ไปอธิษฐานกับพระพุทธรูปองค์นี้ ตุ๊ลุงได้ผ่อได้กวยเปิ้นพ่อง จะบ่ได้จ้วยอะหยังเป๋นแต๊เป๋นว่า ต๋ามก๋ำลังต๋ามศรัทธา จาวบ้านเปิ้นก็ดี บ่อิจฉาต๋าร้อนกั๋น มีก๋านมีงานก็จ้วยกั๋น ก๋ำนันผู้ใหญ่บ้านก็ดี บ่มีก๋านผิดร้องข้องเถียงกั๋น ทำก๋านทำงานของใผของมันต๋ามหน้าตี้ บ่มองกั๋นในแง่ตางบ่ดีบ่ดัก ปี้น้องตังหลาย ตื่นแล้วกั๋นยังบ่ฮู้เน่อ ใค่ฮู้ว่าใผตื่นกับบ่ตื่น แล้วก็พิสมัยบ้านดอนตัน ตุ๊ลุงได้เอาหนังสือสวดมนต์ของวัดเจริญ เอาหื้อละอ่อนไปฝากไว้กับต้านพระครูแล้วเน่อ ตี้วัดดอนตัน ฮัลโหล เออ โทรมาจากลำปางครับ โอ้ มาจากลำปางเนาะ มาปะ ได้ยินเสียงเหมือนแล้วเนาะ เออ บ่เหมือนเต้าใดหรอ 5 วันก่อนนะ เออ 5 วันแต่อะ โอ้ ดีแล้วเนาะ เออ เกาะคาเนาะ ฮะ เกาะคาเนาะ ครับผม เออ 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 โอ้ ดีแต๊เน่อ ครับ วันนี้ก็ถามปัญหาสักข้อนึ่งครับ โอ้ ได้ก่ะ เอ๊ะ ตี้เฮางัวควายไปเยียะนาเนี่ย มันจะเป๋นบาปเป๋นกรรมครับ เป๋นทรมานสัตว์ครับ โอ้ อันนี้จะไปกึ๊ดมันเน่อ บ่เป๋นบาป บ่เป๋นบาป คะแนนเฮาเลี้ยงมัน ผ่อมัน สุมไฟหื้อมัน หื้อมันกิ๋นหญ้า นั่นๆ ครับ เนี่ยครับ เฮาเลี้ยงมัน ดีกว่าเฮาป่อยมันแล้วเขาจะไปฆ่าไปแก๋งมันเนาะ ครับ เออ บ่เป๋นบาปเน่อ จะไปด่าไปแจ้งมันเน่อ ครับ นมัสการครับ เออ เออ ใจ๋ไปเต๊อะเน่อ ครับผม เจริญพร เออ บ่เป๋นบาปเป๋นกรรมหยังเน่อ แต่บางคนบ่ดายใค่เหี้ยมไปหน่อย ด่าเป๋นต๋าบอดต๋าล่ม บ่ฮู้ซ้ายบ่ฮู้ขวา นี่ใค่เกินไปหน่อย เฮาก็ตึงฮู้ว่ามันเป๋นงัว มันเป๋นควาย ไปเฆี่ยนไปตี๋เปิ้น มันเจ็บก่อลูก เอาหนามปักเฮายังเจ็บ ฮัลโหล ไหว้สาเจ้า เออ ตะกี้ว่าใดก่อเจ้า ตี้ว่ากำว่าจะไปอยู่บ่ดายอะ ฮะ ตี้กำตี้ว่า เออ จะไปกิ๋นเจ้าหมู่ จะไปอยู่บ่ดาย จะไปอยู่บ่ดาย จะไปขายของฝาก จะ ไปอยากของสงฆ์ ของสงฆ์ แล้วหยังอู้แถม ข้าเจ้าลืมไปละ เออ เออ วันหน้าก่อนเจ้า เออ วันหน้าออกก่อนนะเจ้า เจ้า ไหว้สาเจ้า เจ้า มีนะ มีกำแถมปะเลอะปะเต๋อ ตุ๊ลุงจะได้นำเอามาเสนอหื้อปี้น้องตังหลายฟัง เออ ควายมาแต้วๆ แล้วเน่อ วันนี้ไปเยียะเวียกเยียะก๋านอย่างเก่าอย่างเดิม ขอฝากฝังกำฮู้หมู่นี้ไว้หื้อก่อนเน่อ เปื้อเฮาจะได้เอาไปปฏิบัติภายหลัง แม่ญิง ลักษณะของแม่ญิงก็มี ลักษณะของป้อจายก็มี เป๋นกำเก่าก็มี เป๋นกำตุ๊ลุงกึ๊ดได้เอามาเขียนลงก็มี วันหน้าจะเล่าหื้อฟัง ปี้น้องโยมตี้เป๋นเจ้าภาพระฆังก็ดี โต๊ะหมู่ปู๋จาก็ดี เฮาจะเอาไปมอบไว้หื้อศูนย์ศิลปาชีพ ศูนย์ตี้บ้านร้องขี้ควาย ต๋ำบลสันผีเสื้อ จะได้ไปมอบหื้อ ฮัลโหล นมัสการครับ เจริญพร ขอถามปัญหาไปตางผู้ฟังหน่อยเนาะ เทพบุตรสันดุสิตจุติต๋ายจากดุสิตมาเนี่ย มาเข้าต๊องพระนางสิริมหามายา เมื่อพระนางสิริมหามายานี่อายุเต้าใดครับ ต๋ายไปตางคุณนะครับ คนอื่นตอบเนาะ เนาะ ครับ นมัสการครับ เจริญพร โอ้ อันนี้ปัญหาเลิกพ่องเน่อเนาะ เถิงตอบไปก็บ่ได้นำมาปฏิบัติบ่ได้ เอามาปฏิบัติบ่ได้ เอ้า ลองภูมิกั๋น เอ้า ใผตอบได้ตอบมาเน่อ เทพบุตรจุติจากสวรรค์ลงมาสู่พระครรภ์ของพระนางสิริมหามายา เมื่อพระนางมีพระชนมายุเท่าไหร่ ใผได้ตอบมาเน่อ เมื่อพระนางสิริมหามายาอายุได้เต้าใด เตวบุตรลงมาจุติพระครรภ์ของพระนางสิริมหามายา อันเป๋นพระมารดาของเจ้าชายสิทธัตถราชกุมาร ใผตอบได้หา ท่านพระครู ท่านมหา ตังในฮั้วในเวียง ใผตอบได้ตอบข้อข้องใจ๋หื้อป้อออกหื้อกำเน่อ ตุ๊ลุงนี่อู้ซื่อๆ นี่ตอบบ่ได้ละข้อนี้ ไปมุ่งกับธรรมะธัมโมปู้น ฟังแล้ว แล้วก็ได้ผลดีตวย อันอายุเต้าใดกา เมื่อใดกานี่มันก็ได้ผล หื้อฮู้อยู่เต้าอั้น ลุกเน่อ ใผยังบ่ลุกหื้อลุกเหียเน่อ ไหวแล้ว ปอจะ 7 โมงแล้ว อู้มาก็อิดก็หิว ใผมีอะหยังจะถามตุ๊ลุง เรื่องอย่างตี้ว่ามานี้ก็ถามมาเน่อ ถามมาเต๊อะ แล้วเฮาจะได้จ้วยกั๋นตอบปัญหา แก้ไขปัญหา หื้อได้สะดวกสบาย อันคนจ้างว่าหื้อเปิ้นนี่ขอย้างเหียก่อนนะ เปิ้นไปตานขันข้าวเหียก่อน แล้วไปใส่บาตรก็ว่าหื้อเปิ้น ยังบ่ใส่บาตรเหียก่อน ไหนๆ มันก็ล่มอยู่หั้นแล้ว ไปเป๋น เอาใจ๋ตั๋วเองว่า มีปัญหาหยังก็ถามกั๋นมาเต๊อะ เปิ้นไปตานขันข้าวหื้อป้อหื้อแม่เหียก่อน แล้วก็เจ้นจะมาใส่บาตร ก็ว่าหื้อเปิ้น หื้อเปิ้นสงสัย เยียะอย่างใดก่อนก็ได้ ฮัลโหล กราบนมัสการท่านเจ้า อันเจ้าใค่ถามว่าเฮาเลี้ยงหมาเนี่ย เฮาโผดสัตว์โผดเนี่ย มันเป๋นหยังเนาะ เป๋นบุญเนาะ เขาว่าเลี้ยงหมาหลายดีเนาะท่าน ฮะ เขาว่าเลี้ยงหมาหลายมันทุกอย่างเป๋น ให้มันเป๋นหยังเนาะ มันเป๋น เลี้ยงหมาหลายเปื้อวอ เป๋นหมาโก้งตึงมวล โอ้ เลี้ยงไปเต๊อะ เจ้า โผดเมตต๋ามัน มันบ่มีตี๋นมีมือ มีก้าตี๋นบ่มีมืออย่างคนเฮา เจ้าเลี้ยงสามตั๋วนี่จะเป๋นหยังก่อเจ้า โอ้ เป๋นหยัง แมวกู้ต๋า หมากู้ก้อนเส้า ดีโล โอ้ เจ้า เลี้ยงไปเต๊อะ เจ้าอยู่วัดนักศึกษา วัดอัน ตุ๊ก ฟังท่านตึงวันตึงวันนะเจ้า โอ้ ยินดีเน่อ เจ้า ตี้ท่านหายไป เจ้าว่าท่านใค่จะไปฟังอันนั่นเจ้า หายไปหลายวันเนาะเจ้า บ่หายไปไหนนะ ยังอยู่ ไปซ่อมแซมเครื่อง ว่าเจ้าจะเข้าไปแอ่วหาท่านนะเจ้า โอ้ มากะ มาเต๊อะ มาเต๊อะเน่อ เจ้า เจ้า โอ้ บ่มีพิษมีภัย เจ้า หวัดดีเจ้า เจริญพร โอ้ ลูกหลานเหลนของตุ๊อุ๊ยมีไหนหมดหา ดักปิ้งเน่อบ่าเดี่ยวนะ พระนางสิริมหามายามีพระชนมายุเท่าไหร่ ตอนตี้เทพบุตรลงจากสวรรค์มาจุติในท้องของพระนาง ใผตอบได้ ตอบหื้อตุ๊ลุงกำเนาะ แล้วตุ๊ลุงจะบอกหื้อเปิ้นต่อไป อันนี้เฮาบ่ได้ละ มันมึง บ่ได้มึงมันนะ มึง บ่มึงก็เปื้อ มึง มึงกับบ่มึงนี่ก็ บ่มึงนี่ก็ประมาทนะเนาะ บ่ได้มึงมันเนี่ย เปื้อเฮาความประมาท ถ้าเฮาได้เมิงมันเนี่ย ก็เฮาก็บ่ประมาท เก็บหอมรอมริบไว้เตื้อน้อยเตื้อน้อย เลี้ยงหมาก็ได้บุญ เลี้ยงคนก็ได้บุญ คนโบราณเปิ้นว่า จะไปเลี้ยงหมาผอม อย่าไปตอมคนตุ๊ก เสียมันได้ลูก จะว่าบ่บอก นี่แถมเหมาะ หมาผอมนี่ พอใหญ่เข้าใหญ่เข้า มันได้กิ๋นดีแล้ว ขี้คร้านละ ตอมคนตุ๊กก็อย่างเดียวกั๋น พอได้ตี้อยู่ตี้กิ๋นดีแล้ว เป๋นเอกเป๋นโตไปเหียแล้ว อันนี้เป๋นกำบ่าเก่า เปิ้นว่าอย่างอั้น ตี้มันตุ๊กเพราะอะหยัง เพราะมันขี้คร้าน ฮัลโหล ครับ ไหว้สาครับ มารดาอายุ 16 ปี๋ครับ เมื่อพระมารดาอายุ 16 ปี๋เน่อ ถูกก็บ่ถูกหั้นเน่อ เปิ้นตอบมาจาอี้ เอ๊ะ มันจะแป๊ดไปกาหา แป๊ดไปเปื้อหา แต่งงานเมื่ออายุ 16 และเสด็จออกบวชเมื่ออายุ 29 ตุ๊ลุงว่าถ้าจะมอกอายุ 27 28 เนี่ยนี่ ราหุลก่ำลังเกิดใหม่ๆ ลูก เจ้าชายสิทธัตถะเถิงเสด็จออกบวชเมื่ออายุ 29 ปี๋ เมื่ออายุ 16 17 นี่มันยังหนุ่มยังก๋ำ บ่กึ๊ดหาหยังเตื้อ เมาม่วนเมางันอยู่ อายุ 25 ปี๋ขึ้นไป 20 ปี๋ขึ้นไปนี่ เปิ้นว่าบรรลุนิติภาวะแล้ว เปิ้นเอาคนไปเป๋นทหารนี่อายุ 20 เพราะว่าบรรลุนิติภาวะแล้ว ฮู้หน้าฮู้หลัง ลองก้อย ลองกึ๊ดใจ๋ก่อนเน่อ แต่งงานเมื่ออายุ 16 ปี๋โลก เสด็จออกบรรพชาอุปสม บรรพชาออกบวชเมื่ออายุ 29 ปี๋ เจ้าชายสิทธัตถะยังเกิดใหม่อยู่ ลองกึ๊ดใจ๋พ่องเน่อ 16 ปี๋นี่จะบ่ถูกฮะ ปู๊นเนาะ 27 28 ปี๋ปู๊นน่ะ อายุเต้าเดียวกั๋นโลก เป๋นสหชาติโลก พระนาง เป๋นสหชาติ โอ้ อันนี้ลืมไปเหียแล้ว เฮ้ย สับสนเนาะเฮ้ย อันนี้หมายเถิงนางสิริมหามายาโลก บ่ใจ้ว่าเจ้าชายสิทธัตถะ ตุ๊ลุงก็ลืมไปเหียแล้ว ถ้าจะแม่นแต๊ ก่อนบ่ 16 ก็ 17 ปี๋เนี่ย เป๋นเจ้าชายสิทธัตถะ เอ้า ใผมีอะหยังอู้มาเน่อ ถามมาเน่อ บ่าเดี่ยวนี้ 7 โมงแล้วนะ 7 โมงแล้ว เฮาจะได้ย้างแล้ว เวลาเป๋นเงินเป๋นทอง ฮัลโหล ครับ นมัสการธรรมครับ เจริญพร เรื่องตี้พระนางสิริมหามายาเนี่ย ตี้สันดุสิตเนี่ย ตี้จะเกิดมาเป๋นเจ้าชายสิทธัตถะนะครับ จะได้ถามว่าเจ้าชายสิทธัตถะนะ คือแม่ของพระเจ้าเฮาเนี่ยนะครับ เปิ้นมารพระเจ้าเฮาเนาะ เมื่อเปิ้นอายุเต้าใดนะครับ ครับ ครับผม ครับ บ่ใจ้ว่าเปิ้นไปแต่งงานมีราหุล บ่ใจ้ครับ ครับ นมัสการพระอีกครับ ครับ เอาละเนาะ ป้อออกแม่ออก บ่าเดี่ยวนี้ 7 โมงแล้ว ถ้าใผบ่อู้หยังกับตุ๊ลุง ตุ๊ลุงก็จะปั๋นปอนแล้วเน่อ ปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภ ขอขอบคุณกับสถานีวิทยุชุมชนต่างๆ ตี้ได้ดึงเอาเมื่อเจ๊าวันนี้เข้าไปประกาศหื้อปี้น้องชุมชนได้เข้มแข็ง ขอขอบคุณเป๋นอย่างมาก โดยเฉพาะอย่างยิ่ง สถานีวิทยุพระพุทธศาสนาของจังหวัดเจียงใหม่ เอากั๋นวันค่ำคืนฮุ่ง เปื้อใค่หื้อธรรมะเข้ามาอยู่บ้านอยู่จอง อย่างตี้หลวงพ่อพุทธทาสเปิ้นว่า ถ้าธรรมะไม่มา โลกาจะวินาศ ถ้าธรรมะมา โลกาจะไม่วินาศ เปิ้นว่าอย่างอี้ เพราะฉะนั้น โลกาจะไม่วินาศ ก็เพราะว่าเฮาเอาศีล เอาธรรมมาเป๋นเครื่องประพฤติปฏิบัติตางใจ๋ คนตี้มีคุณธรรมเหมือนกับมีด เหมือนกับมุย มุยก็บ่ใจ้ว่าจะดีเหียเหมือนกั๋นกู้เตี้ยน บางเถี่ยนก็โบ๊ะหลัวกำเดียวก็แตกก็บ้าง บางเถี่ยนก็ดี มีคุณภาพ มีราคาแพง ป้อจายก็ดี แม่ญิงก็ดี ตี้มีคุณธรรม สร้างค่าหื้อตั๋วเองก็เจริญรุ่งเรือง ยกมือไหว้เน่อ ตุ๊ลุงจะหื้อปอนแล้วเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัสสิโต สัพพะเวระมะติกันโต นิพ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด พ่อใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน ใสสวัสดี สวัสดีครับ คุณผู้ฟังทุกท่านครับ ขอต้อนรับเข้าสู่รายการเพื่อสุขภาพใจนะครับ เราก็พบกันทุกวันจันทร์นะครับ เวลาประมาณ 9 โมงจนถึง 10 โมงนะครับ ทางคลื่น FM 104.5 เมกะเฮิรตซ์ ออกอากาศจากวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่นะครับ ก็รายการของเราก็ได้ดำเนินงาน ดำเนินรายการมาตั้งแต่เดือนมีนานะครับ ก็หลายเดือนทีเดียวนะครับ ก็ต้องกราบขอบคุณท่านผู้อำนวยการสถานีนะครับ ก็คือท่านพระครูสมุห์วิศวัฒน์นะ ที่ได้จัดสรรเวลาให้ผมนะฮะ ได้นำรายการนะฮะ เพื่อสุขภาพใจมาเอาเรื่องราวสาระต่างๆ นะฮะ เล่าสู่คุณผู้ฟังนะฮะ ทางคลื่น FM นะฮะ แล้วก็มีการนำเอาไปออกอากาศผ่านทางออนไลน์นะครับ ตามช่องทางต่างๆ ตามสมควร ตามยุคตามสมัยเนี่ยนะครับ ก็วันนี้ก็เช่นเดียวกันนะครับ ก็พยายามที่จะเอาเรื่องราวสาระที่คิดว่าน่าจะเป็นประโยชน์นะครับ กับคุณผู้ฟังนะ มาเล่าสู่กันฟังนะครับ ว่าเรื่องราวต่างๆ นั้นเป็นอย่างไรบ้างนะครับ ก็เหมือนที่เคยได้เรียนให้คุณผู้ฟังทราบว่า ผมเองก็ได้เรียกว่าจัดทำรายการชื่อเหมือนตอนนี้ฮะ ก็คือรายการเพื่อสุขภาพใจนะครับ ได้เอามาเล่าสู่กันฟังนะฮะ ตั้งแต่ปี โอ้โห นะฮะ ตั้งแต่ 2554 55 นี่นะครับ นะ เพราะฉะนั้นในรายการในครั้งนี้เนี่ย ผมเองก็ได้เรียกว่ามีการเอาเทป เอาเสียงที่บันทึกไว้เมื่อหลายปีก่อนเนี่ย ก็เอามาเลือกนะฮะ เลือกสรรมานะฮะ ที่คิดว่าน่าจะเป็นประโยชน์นะครับ ก็นำมาเล่าสู่กันฟังต่อนะครับ เพื่อจะให้คุณผู้ฟังนั้นได้ลองใคร่ครวญนะครับ ว่า เออ นะฮะ เรื่องราวสาระนะฮะ แม้ว่าจะหลายปีเนี่ย ก็สาระยังใช้ได้อยู่นะครับ วันนี้ก็เช่นเดียวกันนะครับ วันนี้ผมเองก็ตั้งใจว่าจะเอาเรื่องที่เคยพูดนะ เคยเล่าเมื่อประมาณปี 2555 นะครับ ก็เป็นเรื่องเกี่ยวกับเรื่องของความสุขความทุกข์นะครับ วันนั้นตั้งประเด็นว่าเงินกับความสุขนะครับ ก็ฟังแล้วเนี่ยสาระยังใช้ได้นะครับ เพราะว่าถือว่าไปแล้วนั้นนะฮะ มนุษย์เรานั้นก็มีการพัฒนาทางวัตถุสิ่งของ วัตถุ เรียกว่าเทคโนโลยีต่างๆ เนี่ยก็พัฒนาไปเยอะนะครับ แต่ว่าสภาพจิตใจนะครับ เรื่องของการเข้าใจชีวิต เรื่องของการดำเนินชีวิตอย่างถูกทิศถูกทางเนี่ย ก็ยังเรียกว่าก็ยังดีระดับหนึ่งนะ เพราะฉะนั้นเรื่องราวหลายๆ อย่างเนี่ย ประเด็นปัญหาหลายอย่างที่เคยมีในอดีต ปัจจุบันนะฮะ ก็ยังไม่ต่างจากเดิม วันนี้ก็จะเอาเรื่องราวที่ตั้งประเด็นว่าเงินกับความสุขมาเปิดให้ผู้ฟังได้ลองใคร่ครวญอีกครั้งหนึ่งนะครับ ครับ ก็คงจะใช้เวลาประมาณ 1 ชั่วโมงนะฮะ หรือว่าเกือบๆ 1 ชั่วโมงนะครับ ที่จะเอาเรื่องราวดังกล่าวมาเล่าสู่กันฟังนะครับ ครับ ก็คงเชิญคุณผู้ฟังรับฟังเรื่องราวสาระดังกล่าวได้นะครับ ประมาณ 55 นาทีนะครับ ถ้าจำไม่ผิดนะครับ ครับ แล้วก็คงจะถึงช่วงสุดท้ายของรายการนะครับ ผมก็จะมีการเอา เรียกว่าพูดไปแล้วก็เปิดเพลงสลับกันไปนะครับ เพื่อให้เป็นการเปลี่ยนบรรยากาศแล้วก็ไม่เบื่อจนเกินไปนะครับ ครับ เชิญรับฟังครับ ได้มุ่งหวังตั้งใจนะฮะ หรือว่าวางเป้าหมายไว้ว่าจะทำอะไรใน อาจจะเป็นปีก็ได้นะครับ โดยเฉพาะยิ่งเมื่อต้นปีนะ เมื่อช่วงที่เริ่มต้นศักราชใหม่ หลายคนตั้งใจว่าจะทำอะไรนะครับ ไม่ว่าจะเป็นสิ่งที่เป็น เรียกว่าเป็นเรื่องส่วนตัว หรือว่าเป็นเรื่องเกี่ยวกับงาน หรือว่าเรื่องของสังคมอะไรก็แล้วแต่เนี่ยนะครับ ก็ต้องรีบทำแล้วแหละนะครับ บางท่านอาจจะยังไม่ได้เริ่มทำนะครับ บางท่านทำไปนิดหน่อยนะฮะ บางท่านก็อาจจะทำไปได้ตามที่วางแผนไว้ก็แล้วแต่นะครับ เพราะฉะนั้นโดยสรุปก็คือว่าเวลามันไม่รอเรานะครับ มันไปเรื่อยๆ นะครับ มันไม่มีวันที่จะถอยกลับมานะฮะ อะไรที่อาจจะต้องทำเมื่อ ณ เวลาหนึ่งนะครับ ถ้าหากว่าไม่ทำแล้วก็ทำต่อไม่ได้เนี่ยนะฮะ ถ้าเกิดเวลาผ่านไปก็ไม่สามารถจะกลับมาทำได้อีกนะครับ ยกเว้นบางอย่างนั้นก็ยังสามารถที่จะทำได้นะครับ โดยเฉพาะอย่างยิ่งเรื่องของการทำความดีนะครับ การทำสิ่งที่เป็นประโยชน์กับตัวเราเอง เป็นประโยชน์กับผู้อื่นนะฮะ เป็นประโยชน์ต่อสังคมนะฮะ เป็นประโยชน์ต่อมวลมนุษยชาติก็ว่าได้นะครับ เพราะฉะนั้นต้องรีบทำแล้วแหละนะครับ เพราะว่าเวลามันเร็วจังเลยนะครับ ปีนี้นะครับหมดไปแล้วนะฮะ วันนี้เป็นวันสุดท้ายของเดือนที่ 3 นะครับ เพราะฉะนั้นต้อง อย่าประมาทนะฮะ กับการดำเนินชีวิตประจำวันนะครับ ในการที่จะทำอะไรที่เป็นสิ่งดีงามนะฮะ ครับ ก็พูดอย่างนี้ก็เตือนตัวเองด้วยนะครับ คุยกับท่านผู้ฟังแล้วก็บอกตัวเองด้วยว่า นะฮะ ผมเองก็มีอีกหลายอย่างที่ยังไม่ได้ทำนะครับ ที่คิดว่าจะทำในช่วงเวลา 2-3 เดือนในต้นปีเนี่ย แต่ว่าบางอย่างก็ยังไม่ได้เริ่มทำเหมือนกันนะครับ เพราะว่าก็อาจจะเป็นการแก้ตัวอีกนะครับ ว่ามันมีอะไรเยอะแยะเลยที่จะต้องทำเนี่ยนะครับ ไม่ว่าจะเป็นเรื่องของงานประจำนะฮะ เรื่องของงานที่เป็นเรื่องสังคม เรื่องของที่เป็นครอบครัวอะไรต่างๆ นะครับ ก็คงต้องบริหารจัดการเวลานะครับ ทุกคนนั้นเขาบอกว่าถ้าหากว่าเอาเวลาเป็นตัวชี้วัดว่าใครรวยกว่ากันนะฮะ ก็ไม่มีใครที่จะรวยกว่ากัน ถ้าหากว่าเอาเวลามาเป็นตัวชี้วัดนะครับ ทุกคนมีเวลาเท่ากันหมดนะครับ แต่ว่าใครจะใช้เวลาให้เกิดประโยชน์นะครับ ให้เกิดคุณค่าสูงสุด ก็แล้วแต่ว่าแต่ละคนนั้นจะบริหารจัดการนะฮะ จะให้คุณค่านะฮะ จะให้ความสำคัญกับเวลามากน้อยก็ต่างกันไปนะครับ ครับ วันนี้แน่นอนครับ รายการเพื่อสุขภาพใจก็คงจะต้องพูดคุยในเรื่องราวที่เกี่ยวกับเรื่องของสุขภาพจิต สุขภาพใจนะ เรื่องของการดำเนินชีวิตนะครับ เรื่องของความสุขความทุกข์นะครับ ก็คงจะเป็นเรื่องทำนองนี้อยู่นะฮะ ตะกี้ก่อนจะเข้ารายการก็ฟังนะฮะ ผมก็ฟัง ขับรถมาผมก็เปิดสถานีนะฮะ ว่าท่าน รายการของท่านสามเณรสมพงษ์ท่านพูดอะไรยังไงบ้างนะครับ ก็เป็นเรื่องที่แน่นอนนะ เป็นเรื่องของชีวิตนะฮะ เป็นเรื่องของความสุขความทุกข์เหมือนที่ว่านะครับ แล้วก็เป็นเรื่องที่ถ้าเป็นภาษาฝรั่งเขาว่าเป็นธีมนะฮะ เป็นธีม เป็นประเด็นนะฮะ เป็นเรื่องเดียวกันนั่นแหละนะครับ ที่อาจจะมีแง่มุมที่สามารถที่จะพูด ที่จะนำเสนอ ที่จะแลกเปลี่ยนได้แตกต่างหลากหลายนะครับ วันนี้รายการของเรานะฮะ คงจะเชื่อมโยงจากวันเสาร์ที่แล้วนะครับ วันเสาร์ที่แล้วนั้น เราพูดกันถึงเรื่องเกี่ยวกับ เรามีคำถามนะครับ สามคำถามนะว่า ที่เป็น รู้สึกจะตั้งชื่อว่าเป็นสามคำถามที่ต้องใคร่ครวญ หรือว่าที่ควรจะใคร่ครวญนะครับ ก็คือพินิจพิจารณานะครับ